환생에 대해서 얘기하겠습니다. 첨부는 진영은 이렇게 찍었고요. 그리고 정수는 이렇게 찍었습니다. 그리고 현재 표식 찍고 있고요. 저는 공캐 그리고 남캐만 다 키울 거기 때문에 주덱에서. BJ님 간만에 상담 방송 혹시 하시나요? 네, 조금 이따 해드리겠습니다. 조가극 상자는 왜 안 뜯나요? 13, 12절 이거 깐다고 해서 별로 달라지는 게 없어서 그러다가 또 이제 성급해야 되면은 하기도 하는데 지금 당장 이걸 깔 필요성을 못 느껴서 안 하고 있습니다. 지금은 진짜 트름이 좀 나왔는데 이거는 음료수 그 탄산음료를 마셔가지고 네 방캐가 지금 없어서요. 아니 없는 게 아니지 쟁패용으로만 쓰기 때문에 주덱에는 아예 없죠. 뭐 했더라? 아 그리고 환생 같은 거는 제가 환생에 대해서 하고 싶은 말이 있는데 많은 분들이 서브캐로 이거 키우면 좋을까요? 서브캐로 레오나 괜찮나요? 네, 큐 음식 몰빵했습니다. 아니면 뭐 서브캐로 이거 좋나요? 막 이런 식으로 물어보시는 분들이 있는데 저는 그거는 서브캐로 어떤 특정 캐릭을 키우는 것보단 제 주덱에 있는 캐릭이 다른 주덱 캐릭이랑 교체되면서 그 원래 주덱에 있던 애가 서브캐로 밀려나는 게 이상적이라고 생각합니다. 그러니까 환생하는 것 자체가 다이아 막 이런 거 다 하게 되면은 결국 손해잖아요. 그러니까 어차피 저는 지금 12캐릭도 아니고 10캐릭 정도만 좀 쓸만한 정도 수준이라 유니크가 9개예요. 네. 그래서 사실 12캐릭, 최소 12캐릭 아니면 그 이상 키워야 하기 때문에 이제 치즈르 같은 경우도 주덱에서 밀리면서 환생을 하는 게 아니라 주덱에서 밀리고 이제 치즈르가 서브덱으로 가는 거고요. 다른 캐릭터가 주덱으로 올라오는 거죠. 그러니까 환생을 할 필요가 전혀 없습니다. 길드 훈련소 좀 보여주세요. 네, 알겠습니다. 길드 훈련소는 근데 이건 6칸 뚫려 있고요. 빕 13, 아니 빕 3, 빕 8 해제되는 건 안 돼 있고 그냥 주덱 6마리 넣어놨습니다. 크게 다르지 않아요. 그대가 좋다님 반갑습니다. 열혈팬 분이 오셨네요. 오랜만입니다. 그리고 길드 길드 캠프 관련해서 하나 팁을 알려드리자면 이건 지금 제가 보여드릴 수는 없지만 6개 가속 횟수가 오잖아요. 이제 그거를 제가 누군가를 6번 해줄 수가 있고 그 6명이 저한테 또 해줄 수가 있는데 기왕이면 저는 이렇게 랜덤으로 가속하는 것보다는 랜덤으로 가속을 하게 되면 그 아무나 상대방 누구나 아무나 한 명한테 그냥 랜덤으로 한 명한테 가장 맨 앞에 있는 캐릭터한테 가속이 들어갑니다. 한 캐릭터에만요. 그래서 앞에 있는 캐릭터가 경험치가 제일 높은 이유가 그것 때문인데 저는 짝꿍을 정해서 그 길드 단톡 있으실 거 아니에요. 그 단톡에서 짝꿍을 한 분 정해서 서로 맞교환을 하시는 게 효율이 좋습니다. 맞교환을 하면서 한 캐릭터에 몰빵하지 말고요. 6명의 캐릭터가 있으면 6명의 캐릭터한테 다 한 번씩 네 그렇게 가속을 받는 게 효율이 좋아요. 증가하는 수치가 거의 2배 가까이 차이가 납니다. 그래서 짝꿍이 없으면 제 짝꿍이 없으면 누군가가 그냥 저 랜덤 가속을 해버리잖아요. 저한테. 그렇게 되면 앞에 것만 오르고 성장 수치도 대충 48,000이었나? 한 번에 48,000 정도 오르는데 제 경우는 그거를 한 캐릭터한테 계속 주면 48,000 곱하기 6이 되지만 이걸 1씩 나눠주게 되면 뭐 한 10만 뭐 이런 식으로 해서 네, 그 정도 오릅니다. 정확한 수치는 제가 모르겠지만 한 번 이미 가속을 주는 캐릭터한테 한 번 또 가속을 주면 네, 그 성장치가 고정이 됩니다. 제 나이는요 딱히 밝히고 싶진 않지만 네, 26살입니다. 이미 예전에 말했기 때문에 굳이 숨길 필요는 없을 것 같아요. 대학 졸업은 안 했고요. 졸업 거의 끝자락에 있는데 네, 휴학하고 있고 네, 대학 공부는 언론 쪽으로 했습니다. 언론 저널 신문방송학과 쪽. 네. 근데 제 꿈은 사실 언론인이 되는 거나 아니면 뭐 방송을 하는 게 아니라 이런 방송 말고요. 방송국에 취직하는 게 아니라서요. 지금은 좀 이것저것 시도해보고자 휴학을 한 상태입니다. 네, 61섭 유저님이 상담해달라고 하시는데 네,
상담해드리겠습니다. 그 매니저 톡으로 매니저 드릴게요. 매니저 톡으로 아이디랑 비밀번호 보내주세요. 지금 40분 넘게 보고 계시는데 12시가 넘었습니다. 추천과 즐겨찾기 한 번씩 부탁드려요. 이 말 할 때마다 항상 낯간지러워요. 약간 좀 뭔가 구걸하는 것 같고 그렇습니다. 좀 익숙해져야 되는데. 네, 추천해주신 분들 혜신님, 그대가 좋다님, 트로커님, 쪼롤롤롤님, 나로니에님, 혈육샤샤님, 죽방한방님, 오다기리조님, 카오스님, 혜성님 감사합니다. 조재련님, 이프올미님, 이걸 어떻게 읽어가지죠? 시험팔사님 감사합니다. 즐겨찾기도 매일 해야 되는 건가요? 아니면 즐겨찾기를 한번 하시면은 더 이상 하실 필요 없습니다. 이미 돼 있는 거죠. 여자친구 있어요? 없습니다. 여자친구 없습니다. 제가 약간 가을 타는데 지금 여름인가요? 여름이라고 그래야 되나? 네, 곧 장마가 오죠. 네. 가을이 되면 조금 옆구리가 시리다라는 생각이 들긴 하는데 보통은 저는 약간 좀 십선비라서 제가 말하는 거 보시면 아시겠지만 진짜 재미없는 사람이거든요. 트로커님. 네. 다시 매니저 드릴게요. 트로커님 김구님이시구나. 그래서 더 찾아와요. 감사합니다. 참새사랑님이 항상 제가 그 홍보 댓글 같은 거, 홍보 글 같은 거 올리시면 진짜 약간 죄송스러울 정도로 너무 칭찬하는 글만 항상 달아주셔서 늘 감사합니다. 트로커님은, 김구님은 저희 길드 실질적인 북일마세요. 저는 다지 북일마고 좀 자주 해요. 자주 하겠습니다. 근데 킹오파 방송은 제가 늘 그렇지만 킹오파 방송은 좀 컨텐츠가 더 생기고 보여드릴 게 많고 얘기할 거리가 많으면 진짜 자주 하고 싶거든요. 근데 맨날 똑같은 얘기만 하게 돼서 앵무새가 된 기분이라 가지고 이렇게 새로운 게 없는 이상은 조금 꺼려지더라고요. 그리고 스타나 롤이나 봐도 모르니 그냥 로그인 안함. 칼스님 방송글을 올리면 그 위에 꼭 무과금 부심 쩐다라는 글 올라오던데 그런가요? 제 저격인가요? 제 저격인가? 저 못 봤는데. 제가 오늘 공지 올리고 그 카페에다가 글 올리고 못 봐가지고 어딨죠 그게? 그러니까 제가 글 올릴 때도 약간 좀 싸우고 있더라고요. 과금 무과금 항상 늘 그래요. 여기는 이슈가 그거밖에 없나. 맨날 무과금 어쩌고 저쩌고 과금 어쩌고 저쩌고 막 싸우고 있어서. 자유 게시판인가? 근데 뭐 적절한 비난이면 수용을 하겠는데 뭐 워낙 이런 그 뭐라 그래 3개나 올라왔어요? 헐 3개나 올랐단 말이에요? 어디 있죠? 여기 있네. 과금 논란에 대한 생각. 네 맞아요. 그게 저한테 저격이건 아니건 상관없이 그게 논리가 있고 적절한 비판이면 수용을 하겠는데 이 공카는 진짜 너무 비난 일색이에요. 그냥 논리도 없어요. 그냥 무과금들 자랑 느느. 이건 근데 제 글 올린 다음에 여기 있다. 이게 제가 올린 글이거든요. 그래도 한번 제 언급이 있어요. 저 누군가한테 언급되는 거 이렇게 약간 변태 같지만 좋아함과 동시에 싫어하는데 잠깐만 61선 유저님 그 쓰셨죠 매니저 채팅에. 네네. 조금 잠시만요. 네. 조금 이것만 찾아보고 한번 들어가겠습니다. 네. 이건 제가 쓴 글이고 댓글이 이 정도면 키우면 자랑 좀 할 수 있음. 자랑한다고 문제 될 거 있나?
뭐 별 없는데? 댓글은 없는 게 안 좋은 게 없는데? 사실 무과금이나 과금이나 본인 만족 아닌가요? 그쵸? 저도 제 만족이죠. 사실 과금이고 무과금이고 상관없이 뭐가 아 이건가? 이거 말씀하시는 거죠? 무과금충들이 관가하는 것? 혜성님 시간을 되돌릴 수 있다면 칼스님처럼 무과금이었으면 좋겠네요. 아 제가 사실 다른 게임에서 비슷한 경우가 있어가지고 저도 과금을 아예 안 한 건 아니거든요. 이거 맞죠? 이거 막 엄청난 비난 일색이에요. 들어가기 겁나는데. 아 한번 읽어볼게요. 와 이게 뭔 소리야. 무과금인데 전투력이 높으면 높을수록 더 미련하고 멍청하다는 걸 의미한대요. 와 진짜 개소리다. 이게 저 저격글이에요? 딱히 저 저격글 같진 않은데? 그냥 다 싸잡아서 비난하는 거 아니에요? 그냥 무과금? 네, 제 저격글은 아닌데. 병신이 감지되었습니다. 아 근데 댓글 보면은 다 알잖아요. 이게 댓글이 68개던데 다 어그로라고 느끼는 거 아닌가? 이 사람들도? 두 줄 읽고 걸렀습니다. 병신이 감지되었습니다. 아 이거 다 대응을 했구나 이 사람이. 어? 뭐야? 이게 뭐지? 무과금 교육방송이 그렇게 배알 꼴림? 이게 왜 있지? 이거는 저죠. 이건 제 얘긴데. 그죠. 아 근데 제가 올리면서 저는 오늘 방송을 할 거니까 오늘 방송을 할 걸 대비해서 광고를 올리려고 하는데 제가 올리려고 할 때마다 싸우고 있더라고요. 근데 또 약간 내가 이거 올리면 좀 불지르는 격인가 싶어서 좀 조심스럽게 쓴 건데 자랑 안 하고 저 원래 좀 저도 약간 과시욕이 있어서 어느 정도 자랑이 들어가는데 자랑 안 하고 썼는데 뭔 소리야 이건 진짜 완전 어그로인데 그냥. 아니 이게 좀 이해가 안 되는 게 일일이 한 번씩 클릭해서 소탕하고 쿨타임 기다리고 이걸 왜 기다려요? 소탕도 50회 소탕하면 되고 쿨타임 기다릴 것도 없이 그냥 꺼놨다가 2시간 뒤에 하면 되고 시탑도 그냥 사실 시탑은 좀 귀찮긴 해요. 네. 시탑은 좀 귀찮긴 한데 그거 빼고 사실 시탑 오늘 안 한 것 같은데 그러고 보니까 네. 딱히 무과금이 과금러보다 돈이란다. 시간이 더 들거나 노력이 더 들거나 그러진 않는데. 이거요? 이건가? 그 아래 글도 있어요? 이건가? GM의 과금 유도가 감지되었습니다. 이거 아니고. 근데 방송 관련된 내용이 있으면은 저긴 하죠. 무과금으로 방송하는 사람이 저밖에 없으니까. 저도 대놓고 자랑하는 사람은 응원해줍니다. 무과금인데 이거 좋은가요? 이런 사람이 있죠. 아니 저도 근데 이런 건 조금 좀 꼴사납긴 해요. 초창기에 좀 많았던 게 뭐였냐면 무과금인데 오로치 뽑았어요. 오로치 좋나요? 그런 건 좀 그렇죠. 네, 그런 건 좀 짜증났죠. 근데 저는 그거보다 사실 더 짜증났던 게 뭐냐면 제가 제일 짜증났던 게 뭐냐면
그 각슈엘 관련된 얘기이기도 한데 무과금인데 아테나 키운 애들을 병신이다. 네. 아테나 키운 애들 멍청한 애들이다. 각슈엘로 보석 산 애들은 게임 접어라 망했다. 막 그런 거랑 그게 1, 2등이고요. 그리고 아니다. 영순이가 뭐냐면 제일 짜증나는 건 진짜 가장 짜증나는 건데 무과금이라서 과금 유저랑 너무 갭 차이 나서 게임 못 하겠다고 무과금에 대한 혜택을 좀 하라고 혜택을 풀으라고 뭐 이런 거 있잖아요. 이거는 진짜 과금러랑 무과금러 너무 차이 나서 게임 못 하겠다. 이거 과금주도 너무 심하다. 네. 맞아요. 그 논리가 있었어요, 진짜. 그게 제일 극혐이었어요, 진짜. 아니, 그냥 뭐 과금러 이기려고 게임하는 것도 아니고 그냥 자기 만족으로 하는 건데 뭐 과금러 이기려고 하고 있어. 네. 무과금 없으면 게임 망한다. 맞아요. 그 논리도. 예전에 무과금 서버 만들자고 하던 사람도 있던데. 될 리가 없죠, 그게. 안 날라갔어요. 61섭 유저님 안 날라갔습니다. 그죠? 근데 제가 약간 조금 덱상담 구구해달래요. 네, 알겠습니다. 이 말만 마무리하고요. 제가 진짜 하고 싶은 말이 하나 있는데 머리가 멍청해가지고 이 말 해야지 하고서는 3초 만에 까먹었는데 잠깐만요. 그래요. 맞아. 제가 한 번 그런 적 있어요. 네. 딱 한 번 제가 올렸던 글 중에 나의 활동, 내가 쓴 글. 제가 글 꽤 많이 썼는데 제가 쓴 글에 여기 있다. 61차 무과금의 과금러 이기는 공략. 악몽 대리 요청은 안 되나요? 제가 악몽을 잘하지 못해요. 아까 보셨겠지만 심각합니다. 제가 쓴 글인데 이것도 뭐 비슷한 내용이에요. 아테나 캔수, 뭐 성공치 음식, 다이아 소모. 이거는 지금도 적용되는 내용이죠. 다이아 소모. 캐릭터 수급, 이건 진짜 시간이 답입니다. 장비 사용자 열쇠, 골드, 다이아는 소모 이벤트가 언제 갑자기 튀어나올지 모릅니다. 뭐 이런 식의 글을 썼는데 그러면서 그때 당시에 제 랭킹을 했었어요. 61차에 네. 그레이병이 있으셔서 악몽 못하신 죄송합니다. 43등이었는데 계속 트림이 나와요. 죄송합니다. 이거 관련돼서도 약간 이때는 비난이 아니고 비판이 있었어요. 네. 비판이었는데 정당한 비판이었죠. 그래서 제가 정당한 비판은 전 다 대답해드리는 편인데 다 대답을 해드렸어요. 칭찬도 있지만 네, 이런저런 글 했는데 이거 말고는 저는 이게 처음이자 마지막이에요. 과금러랑 무과금러랑 약간 대립시킨 건. 그러니까 저는 딱히 그럴 생각이 아니었는데 그냥 이게 약간 이걸 시작으로 너무 뭐 저 때문에 시작된 건 아니고 원래 있었던 거지만 제가 좀 그런 대세의 흐름을 못 보고 좀 바보같이 불을 지르는 글을 쓴 거죠. 뭐 무과금도 과금러 이길 수 있습니다. 뭐 이런 식으로 쓴 거죠, 제가. 그래서 이러면 안 되겠구나라고 후회를 했어요. 그 뒤로는 전 한 번도 과금러 이기는 뭐 방법 이런 거 안 했거든요. 근데 무과금러가 과금러를 이긴다라는 건 사실 뭔 의미가 있겠어요. 그 대립구도 자체가 잘못된 것 같고 그냥 각자의 방식대로 과금이건 무과금이건 상관없이 그냥 자기 나름대로 즐기는 건데 이제 몇몇 분들이 과금러보다 잘 키우셨네요 라고 칭찬을 해주시긴 해요. 근데 제가 그런 말을 듣고 싶어서 글을 올리는 건 절대 아니거든요. 저는 아시는 분들은 아시겠지만 전 제 칭찬하면 제 칭찬글 되게 낯간지러워서 읽기 부끄러워하고 좀 그런 스타일이에요. 십선비예요. 그렇기 때문에 네. 저로 인해서 약간 좀 그런 분들한테는 죄송합니다. 네. 그쵸. 맞아요. 그런 것도 있죠. 네. 죄송합니다. 상담 진행하겠습니다. 죄송합니다. 이게 지금
화면을 가려야 되는데 이걸 제가 입력을 일일이 됐나요? 화면 안 보이셨죠? 제가 지금 이거 화면 절대 노출되면 안 되는데 화면 안 보이셨죠? 다행이다. 이제 투컴 방송을 처음 해봐서 키보드 좀 펜타그래프 방식으로 사셔야 할 듯. 펜타그래프가 뭐죠? 네, 경기장 네 봐드리겠습니다. 다른 분들은 성공치가 15,000 정도 수준이네요. 10일에서 20등 9시에 쳐서 먹는데 네. 네. 성공치 차이가 좀 많이 나네요. 근데 200 오른다 그래서 역전할 수 있는 상황 아닌 것 같고 음식을 안 먹이시고 남으신 게 좀 있으시네. 이런 거 다 먹이시면은 좀 더 오르실 것 같은데. 네, 그냥 야시로 말고 각성 야시로가 없으세요? 그건 아까 말씀드렸잖아요. 저는 K비급 가시는 게 좀 더 중요하시다고 생각하시면은 네, 그죠. 성공치는 사실 지금 다른 분들 비교해서 조금 낮으신데 크게 의미가 있나? 경기장 랭킹이 되게 중요하세요? 네, 근데 지금 목표로 하시는 순위가 11에서 22, 네, 여기가 빡세네. 그렇네요. 그러면은, 사실, 네. 상관없죠. 비급으로 해도. 9시 전에 치면 먹어요. 그건 조금 약간, 9시 전에 치면 막 서로 감정 싸움 되지 않나요? 안 키우는 캐릭팀 음식은 3명 골고루 먹이는 건가요? 네, 그렇게 해야 합니다. 초이오리 안 뽑으세요? 이거 모르겠네. 제 서버이 아니라서. 60일 서버, 네, 60일 서버시네. 네. 칼치기 하게 되면 약간 감정 싸움 되는 경우가 가끔 있어서. 초이오리는 제 캐릭터가 아니기 때문에 제 캐릭터는 초이오리 뽑고 싶어도 못 뽑습니다. 뽑으실 생각 있으신가요? 60일 서버 유저님은? 불덱이잖아요, 불덱. 불덱인데 로버트와 각실이 있는 불덱인데 로버트가 진짜 좀 애매하죠, 이런 상황에선. 켄수, 신고, 쿄. 폭오리, 기스. 그러면은 현무는 어떻게 하시게요? 현무가 없으시잖아요. 그냥 추후에 루갈이요? 그러면 기스, 포고리, 케이, 루갈, 가크, 이오리 정도겠죠? 조각 모으고 3차법 누르시게요. 그러면은 네, 제가 제대로 말한 거 맞죠? 괜찮은데요? 근데 거의 꿈의 덱 아니에요? 더 이상 지금 빕 13이신데 근데 그게 사실 네, 무슨 색깔이죠? 그게 베스트인 것 같긴 해요. 저도 꿈의 덱이죠. 꿈의 덱. 주황이 없네. 주황이 없어요. 제 촉을 믿고 하늘색. 네, 뭐 이거는 원래
제가 똥손이라 그런 게 아니고 원래 이렇습니다. 원래 이거 여러 번 까면 여러 번 깔수록 보상이 줄어들어서요. 혹시 또 근데 이게 제가 지금 61섭 유저님이 빕 13이시고 빕 13이시고 네 이거 더 하게 되면은 더 지금 말씀하시는 덱 14자지를 이제 3마리 하시게 되면은 제가 상상할 수 있는 덱이 아니라서 저보다도 훨씬 많이 찍으셨네. 이건 뭐 그냥 별건 아니고요. 팁인데 진영과 그 정수에 있는 이 종합 강화는 똑같아요. 수치가 완전히 일치하는데 표식은 정확히 2배입니다. 그러니까 포인트는 이게 5고 이건 6인데 종합 강화 3이 훨씬 더 좋은 거죠. 그리고 말씀하신 것 같은 경우는 지금 아까 최종 덱 말씀하신 게 키스, 톡 이오리, 그리고 누구였지? K, 루갈, 가크, 이오리 이렇게 6명인데 네 그러니까 최종 덱에 2마리가 방캐고 4마리가 공캐잖아요. 그러니까 지금 아주 잘하고 계시는데 데미지 감마 네 이거부터 찍으시는 게 좋을 것 같아요. 그리고 이거까지 반사는 사실 큰 의미가 없나? 잘 모르겠네요. 이거는 뭐 수치 퍼센테이지 이거나 좀 중요하지. 이게 중요해요. 네. 네. 이게 중요해요. 이거. 네, 근데 요거 하시다가 이 데미지 감소율 이거 찍은 다음에 반사를 하시는 것보다는 이거 먼저 하시는 게 좋은 것 같아요. 네. 왜냐하면 이게 퍼센테이지로 그리고 방캐가 좋은 이유가 뭐냐면 루갈하고 기스라고 하셨잖아요. 보시면 저도 그렇지만 많은 분들이 되게 공캐가 뒷줄에 되게 많아요. 그리고 공캐 비중이 거의 적으면 3마리, 많게는 5, 6마리이기 때문에 방캐가 은근히 힘을 쓸 수가 있습니다. 그리고 기캐가 힘을 못 쓰는 이유는 대부분이 다 공캐라서 데미지도 잘 안 들어가고 그리고 맞는 데미지는 세게 박히고 이래서 기캐가 지금 설 자리가 없는 거예요. 그러니까 오로치 쿨라를 제외하고서는 사실 공캐 일색인 상황에서는 방캐가 오히려 뜨는 거죠. 그래서 그 팔문둥갑 개방된 료도 재조명 받는 거고 전 이게 진짜 좋은 것 같아요. 저한테는 해당 사항 없지만 네. 61선 유저님한테는 요거 데미지 감소율 이거 찍고 그 다음에 이거 하는 게 그 정도? 첨부는 이 정도고 딴 것도 좀 봐드릴게요. 신기는 골고루 엄청 잘 찍으셨네. 네, 명인당 뭐 오손도손에 이거 초록색까지는 가시는 게 좋은 것 같은데 신기는 워낙 잘하셨고 딱히 정답이 정해진 게 아니라서 잠시만요. 카톡이 와서 네 이거 초록색까지는 하시는 게 좋은 것 같고 네 마리 쪽이요. 마리 쪽도 저랑 비슷하신데 저도 이런 식이거든요. 정의투합 20 정도까지 하고 그 최종 덱에서 밀리더라도 그 12인엔 들어가지 않나요? 그리고 역캐면서 방캐기 때문에 저는 조금 몰아주셔도 괜찮을 것 같아요. 이 정도 괜찮아요. 야마랑 저도 이런 식이에요. 야마랑 빌리는 20 정도씩 했고요. 아까 12인에서 제외요. 그래도 역캐랑 그 방캐 길드전에는 들어갈 거예요. 그래서 애지간히는 투자해주시는 게 좋은 것 같습니다. 똑같이 1대1대1 하는 것보다는 치즈로도 저는 좀 그래요. 지금 완전 거의 1대1대1이신데 아니구나 킹에 몰아주셨구나. 저는 그래요. 저는 킹하고 치즈 마이를 전혀 안 키웠기 때문에 치즈로 말이랑 비슷하게 치즈로 좀 몰아주고 여기도 어느 정도 분배했는데 이거는 사실 큰 의미 없을 것 같아요. 치즈로도 뭐
저는 치즈루가 12 이내 들어가는 편이라서 그 성공치가 중요한데 보통은 네, 안 중요하죠. 네. 나눠 먹이는 게 나을 것 같아요. 여기는 아주 로보트가 주되게 있으시니까 잘 하셨는데 정답이 있는 게 아니라서요. 제가 말한다고 막 제 말을 맹신하시지 마시고. 쩡형님 반갑습니다. 오늘 열혈 팬분들 많이 오시네요. 거의 진짜 열혈 팬분들은 저 방송할 때마다 꾸준히 와주시는 것 같아요. 항상 감사합니다. 신기는 일단 고곡 먼저 다 올리시는 거, 네, 그렇죠. 그렇게 하시고 계시는데 고곡 올리고 아니요. 고곡에서 공방생은 별로 상관없어요. 이게 네, 이거 데미지율과 데미지 감면율만 먼저 올리시고 그 다음에 다른 거 퍼센테이지 위주로 하시는 게 좋아요. 이 생 수치는 물론 그 전투력에 적용되는 건 맞지만 전투력에는 꽤 많이 적용되긴 하는데 실질적으로는 효과로 쳤을 때 퍼센테이지에 비해서 네, 좀 다 풀이었어요. 그거 약간 조율해서 맞추시려다 보니까 이렇게 치셨구나. 그것도 어느 정도는 괜찮지만 고국은 조금 예외로 드세요. 왜냐면은 다른 거는 보시면은 레벨이랑 똑같은데 이거는 데미지율이 워낙 네. 벌레티넘님 네, 다음으로 해드릴게요. 이게 워낙 수치가 크기 때문에 그러니까 절대값 수치가 작기 때문에 금방 올라요. 데미지율이랑 데미지 감면율은. 그에 비해서 공방생은 잘 안 오르고. 지금은 저라면 그 고곡에서 데미지율과 데미지 감면율 만땅 찍으시고 그리고 치명타율과 치명타 저항 만땅 찍으시고 그 다음은 좀 선택이 갈릴 것 같아요. 이거는 이 세 개 중에 뭐가 좋은지는 사실 다 사람마다 생각이 달라서 저는 개인적으로 무라마사, 왜냐면 치명타 강도가 중요해서 무라마사 그리고 거울 그리고 어운검 순인 것 같아요. 제 개인적인 생각. 요도요? 요도가 어딨지? 이거 말하시는 거죠? 어원검. 전 이거 어원검 일단 2배로 들잖아요. 2배로 드는데 잘 안 오르더라고요, 퍼센테이지가. 그래서 모르겠어요. 이거 체감 많이 된다고 하시는 분들도 분명 계시긴 한데. 네, 말씀해주세요. 네, 아까 말하신 최종 덱에서요. 중국 서버에 나중에 하나 더 추가됐다고 하더라고요. 글쎄요. 제어율, 제어 감면율, 면역률. 네, 맞아요. 6번째 신기로 필뎀 올려주는 신기가 있다는데 그것도 이게 10개씩 소모되고 글쎄요. 잘 모르겠어요, 그건. 제가 나오보지도 않은 거를 네. 나오지도 않은 거를 제가 섣불리 말할 수가 없을 것 같아요. 네, 혜성님 감사합니다. 좋은 밤 되세요. 모으실 필요는 굳이 없을 것 같은데 언제 업데이트가 될지 모르고 업데이트 되고 난 다음부터 그때부터 집중해서 올리셔도 상관없을 것 같아요. 네, 저는 뭐 그냥 있는 대로 쓰는 게 더 당장엔 더 좋은 것 같습니다. 이렇게 막 모아가지고 엄청나게 팍 순식간에 올릴 수 있는 것도 아니고요. 그쵸, 가긴 해야겠죠. 근데 이 제어율과 제어 면역률에 대해서 조금 애매한 게 뭐냐면 예를 들어서 크리스 분각 같은 경우 각성 크리스 분각 같은 경우는 거의 60% 정도 막 확률이잖아요. 근데 막 이오리 스킬에 있는 네, 혜신님 감사합니다. 이오리 스킬에 있는 스턴 같은 경우 15%인데 이제 이런 수치가 이 제어율이 만약에 15%라 치면 플러스 15%가 돼서 30%가 되는 것인지 그게 명확하지가 않아요. 그걸 실험으로 딱 설명해서 된 게 없고 다 제가 느끼기에는 은근히 많이 오르는 것 같아요. 뭐 이런 식으로 다 체감이라서 네. 그런 게 좀 확실해지면 저는 그때 가서 판단해도 늦지 않다고 생각합니다. 정확하게는 모르겠어요. 그게 고변산인지 네, 그런 것도 좀 애매한 것 같아요. 그 정도?
이게 제가 봐드리기에는 저랑 스타일이 너무 다르시기 때문에 전 개인적으로 이거 경험 엠블럼 사는 건 조금 모르겠어요. 많은 분들이 사시는 걸로 알고 있는데 그게 좋은 것 같진 않고, 전 도시락이 나은 것 같아요. 안전하게. 이게 실현 포인트보다 명예 포인트가 워낙 가치가 높기 때문에, 네. 다른 건 조각 같은 경우는 사실 의미 없고, 아, 네, 그쵸. 성공, 근데, 성공은 좀 상대적인 거라. 그쵸. 아, 그리고 아까 말하신 그런 최종 덱 자체가, 그렇게 만약에 그 4개의 캐릭터를 다, 네, 4개의 캐릭터를 다 얻으실 수 있다면 성공, 후공이 크게 의미가 없거든요. 그건 사실상 사전은 폭주 이오리 덱이기 때문에 후공이라도 뭐 다 씹어 먹을 것 같은데, 현재로서는, 네. 그럼 좀 모아보세요. 쭉 모으셔서 45,000 이상 모으셔서 업데이트 되시면 각성 무기 사서 반환하는 것도 괜찮은 것 같고요. 네. 아, 엠블은 근데 좀 별론 것 같아요. 엠블은 저는 그냥 개인적으로 너무 비싼 거 대비 제 값어치를 안 하는 것 같아요. 예, 각성 무기가 차라리 훨씬 나은 것 같습니다. 각성 무기에서 반환해서 장비 조각으로 해서 이제 다른 각성 무기 사는, 제 생각입니다. 정답이 아니에요. 제 말을 듣고 아 이건 좀 아닌 것 같은데, EBJ가 하는 말 이건 좀 아닌 것 같은데 싶으면 그냥 무시하시고 하고 싶은 대로 하셔도 상관없습니다. 저는 그냥 질문하셨으니까 제 생각을 말한 겁니다. 길드 포인트요? 길드 포인트 같은 경우는 각성 실밀 키우시잖아요. 실성까지 가셔야죠. 네. 각성 실밀 7성은 가시고 나서 하시는 게 좋은 것 같은데, 개인적으로. 실현 포인트, 명예 포인트 모으시는 이유가, 그거는 제 유튜브에 보시면, 유튜브에서 각성무기, 네. 각성무기. 여기 각성무기 반환에 대해서, 네. 이거 관련된 거 보시면은, 네. 나중에 강물을 팝니다. 실현 포인트 45,000, 명예 포인트 45,000에 각각 장거한 각성무기, 그리고 치즈로 각성 무기를 팝니다. 막곰나님 저랑 그 카톡 친추 안 되어 있잖아요. 제가 카톡 아이디를 공개를 안 하기 때문에 그래서 할 수가 없습니다. 네. 정답은 없어요. 주덱 장비 상황이요? 엄청 많이 하셨는데? 와, 보통보다 훨씬 많이 하셨는데? 근데 이거는, 이런 건 왜 안 하셨나? 아, 뭐 또 성급하실 게 있으신가? 아, 그렇군요. 로봇이랑 사이슈가 빠질 것 같아서요. 그렇군요. 너무 딴 나라 세상이라서, 딴 나라 이야기라서. 그죠, 이제 끝까지 가는 애들 위주로 해야 되죠. K. 클락은 없으시네. 클락을 천천히라도 뽑으셔야긴 해야 되니까. 그쵸. 언젠간 빠지게 될 캐릭터라면, 교체될 캐릭터라면 더 이상 투자하는 것보다는 멈추고 넘어가는 게 낫죠. 오이요? 네, 알겠습니다. 아, 오이도 제가 K 오이를 처음 봐요. 아, 왜 클릭이 안 되냐, 이거. 아이씨. 스크롤이 안 돼요. 미치겠네. 근데 이게, 아이고. 온수 매트가. 이거밖에 없나요? 누르면 딱 바로 꺼지네요. 뭐가 문제인 거지? 왜 갑자기 이러지? 아, 이렇게 드래그 하면 되네. 이거 왜 안 하셨어요? 체인 드라이브로? 아, 네네네. 이거 체인 드라이브로 하시는 게 훨씬 좋은데? 아, 주말에 하시게. 아, 그렇군요. 귀찮아서. 이것도 기왕이면은
이거 가장 끝에 있는 걸로 다 하시는 게. 와. 오이는, 네. 쟁탈전으로 교환하시나? 그 서버 쟁탈전에서 유니크 오이 사시는 건가요? 한번 싹 갈아엎으시면은, 네. 이쁘게 되겠네요. 싹 갈아엎으시면. 무조건 오이랑 누가 우선이요? 그렇군요. 지금 만약에 오이 이거 싹 만지게 되면 상당히 많이 오를 것 같은데? 거의 43만, 아니다. 있는 오이가 조금 부족해서 그건 힘들려나? 한 42만 5천까지는 올라갈 것 같아요. 네, 오이 레벨이요. 네. 이건 중복이네. 중복은 바꿔드려야지. 잠깐만, 이게 중복이었나? 이걸로 바꿔드려야지. 그것도 정답은 없어요. 저는 에픽도 올리긴 했는데 저 같은 경우는 에픽은 20, 유니크는 30에서 50 이렇게 올렸는데 그것도 그냥 제가 만든 일종의 틀이죠. 네, 중복되면 아예 버프가 적용이 안 돼요. 중복된 거 많으신가? 딱히 그것만 하나만 중복되어 있던 것 같은데요. 이거 오이 미활성화인데 이거는? 이게 미활성화 이런 거, 네. 이런 거 아예 적용이 안 된 거예요. 버프가 없잖아요. 제가 만져드리고 싶지만 이거 시간이 너무 오래 걸려서 이것도 사진을 묻는 화염 이게 중복이잖아요. 이거를 만져서 이거는 지금 사진을 묻는 화염을 여기다 놓고 이거를 이쪽으로 해야 되는데 네. 쟁패 때 일일이 바꾸시는구나. 그거 너무 귀찮던데. 이거 한번 싹 만져서 다 하시면은 이게 적용이 안 돼요. 여기를 이거 뭐야 암흑 대사치로 하시고 여기를 사진을 묻은 화염으로 하셔야 될 겁니다. 이건 봐드리기 잘했다. 이거 오이로 인한 수치가 상당히 커요. 이것도 아인트라이크, 이것도 중복이네. 이게 아인트라이크구나. 이걸 하면은 42만 됐잖아요 벌써. 이거 하나 바꿨는데. 네, 이 정도? 네, 자꾸 튕기시네요. 더 받을 거 있나요 혹시? 네, 감사합니다. 잠시 아까 덱상담 해달라고 하셨던 분 계신가요? 아직까지? 좀 오래 기다리셨는데. 제가 닉을 까먹어가지고. 저그킹님도 오셨네요. 네. 발레티넘님 제가 매니저 드릴게요. 매니저 채팅 아시나요? 매니저 채팅으로 아이디랑 비밀번호 알려주시면 제가 접속합니다. 매니저 채팅 모르세요? 여기 화면 보시면 창이 저절로 지금 모바일이신데 제가 모바일을 잘 모르겠어가지고 매니저 채팅 위에 새로 떠요. 그렇군요. 거기다가 아이디랑 비번 적어주시면 들어가는데 아이디랑 비번을 모르시면 조금 곤란합니다. 네. 간혹 본인의 아이디, 카톡 아이디랑 비밀번호 모르시는 분들이 있더라고요. 지금 대략 37분 보고 계신데, 네, 37분 보고 계신데 추천 안 하신 분들은 추천 부탁드리고요. 즐겨찾기 안 하신 분들은 즐겨찾기 부탁드립니다. 82 레디님, 탑산 베이스님, 똥보리님, 61섭 유저님, 참새사랑님,
루키 하트하트님, 하루우유님, 조재련님, 이프온리님 감사합니다. 제가 방송을 자주 안 하다 보니까 벌레티넘님, 저도킹님, 헛슬두님, 61선 유저님 감사합니다. 헛슬두님, 오늘 두산 이겼죠? 저 두산 팬이라서 마이크 소리가 잘 안 들려요. 죄송합니다. 제가 오른쪽 컴퓨터에 좀 가까이 붙다 보니까 네네. 로그아웃 먼저 할게요. 네, 저 두산 팬입니다. 오늘 그 역전 3런 맞는 거 보고 껐는데 제가 끄니까 역전했어요. 제가 키면 지고 제가 끄면 이깁니다. 그 어젠가 그제도 다 이번에 기아 수입했는데 수입했는데 다 아슬아슬했어요. 저는 한 1년 전부터 제가 이번 시즌에 작년도 물론 대단했지만 이번 시즌에 정말 대박인 것 같아요. 요즘 너무 이겨서 경기 안 봅니다. 그죠? 너무 막 4대 0으로 지고 있어도 이길 것 같아요. 질 것 같지가 않아요. 칼스님 생각하시는 최종 덱이 뭐예요? 저는 현재 덱에서 그 로버트 K 정도? 건달님 계셨네요. 아비치님 계셨네요. 네, 감사합니다. 계신 줄도 몰랐어요. 네, 다음 방송 때 봬요. 요즘 그거 너무 재밌는 것 같아요. 이연승과 세이브 주작단. 와, 진짜. 세이브 주작단 너무 웃겨요. 제가 이제 실시간 중계를 보면서 사람들 막 댓글 하는 거 보면은 3점 차이로 이기고 있잖아요. 근데 두산 공격이에요. 그럼 사람들이 다 막 이현승이 민병헌한테 빨리빨리 아웃 당하자. 네, 4점 차 가면 자기가 못 나가니까. 저기 죄송한데 비밀번호 찾는 건 어떻게 하나요? 글쎄요. 자, 카톡 비밀번호 찾는 것까지는 잘. 네. 일단 제 아이디로 들어가 있을까요? 아니다. 들어가면 또 로그아웃하니까. 요즘 좀 쉬지 않나요? 이현승 한 이틀 쉰 걸로 알고 있는데. 정재훈이 더 불쌍해요. 이현승보다 정재훈이 좀 너무 굴리는 것 같은데. 정 작가는 진짜 너무 정 작가는 언제나 해피엔딩이긴 하지만 진짜 너무나 드라마를 자꾸 만들려고. 제가 저번에 뭐더라? 한 4점 차이로 이기고 있었는데 4점인가 5점 차이로 이기고 있었는데 선행 불펜 투수가 주자 2명 내보냈어요. 근데 그 2명 다 들여보내고서 3점 홈런 맞고 세이브 챙기더라고요. 맞아요. 안규영 좀 해주더라고요. 전 개인적으로 솔직히 제가 이거 약간 좀 어그로 될 수도 있는데 노경은이 롯데 갔잖아요. 네, 노경은에 관련돼서 좀 한마디 하고 싶은데 제 생각입니다. 이것도 그냥 저 야구를 좋아하는 팬으로서. 네, 노경은 저도 정말 좋아하는 선수였는데 솔직히 이번에 작년 코리안 시리즈였나? 한번 막 4이닝 되게 잘 막아준 인생2 했던 적 있어요. 전 그때 보고서 2016년에는 노경훈이 선발로 진짜 5선발 역할을 할 수 있을 것 같기도 하다. 그리고 자신감을 내비쳐서, 그리고 또 김태형 감독이 믿고 5선발로 몇 번 밀어줬잖아요. 근데 솔직히 노경훈이 그렇게 약간 좀 볼이 많은 투수잖아요. 이렇게 막 제구가 완벽하게 되는 스타일이 아니고 2012년에 12승 했을 때도 보면은 삼진 잡을 때 거의 다 보면은 떨어지는 볼에 헛스윙이 나와서 삼진이 많았거든요. 상대 타자들이. 근데 이게 언제부턴가 노경훈 스타일을 아니까 타자들이 안 휘둘러요. 떨어질 것 같은 볼에는
다 볼넷인 거예요. 그래서 아, 그래가지고 너무 안타까웠어요. 아, 맞아요. 진짜 너무 새가슴이에요, 새가슴. 하루님 반갑습니다. 오늘은 좀 잘했다는 것 같은데 어제는 좀 어젠가 그제는 두들겨 맞아가지고 뭐 3자책 했던 것 같은데 볼까요? 아, 갑자기 또 야구 아니다, 그냥 홈을 누르고 오늘은 두산은 13대 4로 이겼고요. 세이브는 없고 오늘 바꿔놓은 거 사이클링 했다고요? 아까 홈런 친 건 봤는데 홈런 치고 빠던하더라고요. 아. 노경은 이 정도면 그냥 노경은답게 했네. 됐네요. 매니저 채팅은 어떻게 하는 건가요? 제가 다시 매니저 드릴게요. 매니저 드리겠습니다. 매니저 그 창 보이시나요? 네, 이 정도면 노경은 치고 평타죠. 근데 어제가 좀 문제였는데 어제인가? 아, 잠깐만. 박건우 사이클링 좀 보고. 박건우 애정합니다. 박건우 진짜 잘하는 것 같아요. 아니, 솔직히 노경은 패전조라도 지금 공 던지는 것 자체가 지금 노경은한텐 다행이에요. 투땅 좌 2루타 좌홈 우완 와 3루타 대박이네. 와, 작년에 박건우 욕하셨어요? 작년에 3할 아니었어요? 박건우 그래도? 아, 중견수가 만세했어요? 사실상 3루타라고 기록은 됐지만 2루타 플러스 실책인 거네요. 아, 맞아요. 박건우가 좀 중요할 때 못해주는 그런 느낌이 좀 있긴 했죠. 아, 솔직히 근데 저는 진짜 제가 딴 건 모르겠는데 제가 진짜 홍성은은 진짜 제가 좀 약간 안티거든요. 홍성은은 좀 은퇴해야 되는 거 아닌가 싶어. 아, 쪼로로님 감사합니다. 네, 다음에 또 봬요. 아, 제가 이거 누구 이거 칭찬을 해도 안티라는 건 좀 밝히면 그 팬들한테 제가 실수를 하는 거잖아요. 네, 그래서 좀 저 나이 26살입니다. 네, 감사합니다. 네, 접속할게요. 화면 잠시 가리고요. 안 됩니다. 벌레티나님 그 매니저 채팅에 보내신 아이디랑 비밀번호가 안 됩니다. 접속이 안 돼요. 다시 한번 확인해 주시겠어요? 제가 잘못 친 건 알고, 잘못 친 줄 알고 다시 했는데. 그죠, 홍성은 옛날엔 잘했죠. 솔직히
롯데 있을 때만 해도 엄청 잘했는데. 두산에서 옛날에 그 제가 00년도는 잘 모르지만 그 포수였을 때 진가병 대신에 이제 홍성은이 포수 역할 했을 때 솔직히 포수 잘했잖아요, 홍성은. 야구 게임을 좀 해가지고 아는 건데 네, 스탯이 괜찮단 말이에요. 근데 지금은 진짜 제가 가장 꿈에도 나오는 게 뭐였냐면 네, 1점 1점 차이로 지고 있는데 두산이 1점 차이로 지고 있는데 9회 1사 1, 2루에 홍성은 끝난 거예요, 그거는. 아이고, 너무 병살을 많이 쳐요, 진짜. 저 볼 때마다 병살인 것 같아요, 홍성은은. 진짜 꿈에 나올 장면이에요, 그거는. 아, 오늘 야구 얘기 너무 많이 하네. 아, KBO 1위. 아, 진짜 아주 좋은 걸로 1위 하면 몰라. 병살 1위에요. 그리고 그 기록은 여전히 쓰여지고 있어요. 아, 2군 가서 좀 한다는데 잘 모르겠어요, 솔직히. 아, 근데 제가 진짜 작년 코리안 시즌 4차전이었나? 아니, 넥센이랑 했던 4차전이었나? 막 한 6점인가 7점 역전한 그 경기가 진짜 화장실에 앉 혹시 지금 오신 분들 중에 추천 안 하신 분들은 추천과 즐겨찾기 한 번씩 부탁드려요. 추천 개수가 안 올라가고 있습니다. 이미 다 누르신 거겠죠? 28분 보고 계시네요. 네. 아, 그리고 유튜브 혹시 구독 안 하신 분들은 유튜브도 구독해 주시면 감사하겠습니다. 아, 네, 알겠습니다. 아, 아까 바꾸셨구나. 잠시 다시 화면 가리겠습니다. 블랙스남님 지금 이렇게 뜨거든요. 이 정보도 보내주세요. 가끔 이렇게 뜨기도 해요. 근데 이게 이렇게 뜨시는 분들의 이유를 잘 모르겠긴 한데 네. 이름과 생년월일, 성별만 보내주시면 됩니다. 성별은 뭐 남성분이시겠죠? 네, 거기다 써주세요. 아, 그렇구나. 네, 매니저 다시 드렸습니다. 제가 그 방송용 카톡을 빠른 시일 내에 마련하도록 할게요. 그래서 방송용 카톡을 로그인을 해놓고 거기서 받는 게 좀 나을 것 같아요. 근데 아직 없어서 제 개인 카톡은 사생활, 그러니까 그 실친 분들한테만 쓰려고 하다 보니까. 네, 그럼 다시 화면 가리겠습니다. 아, 큰일 났네. 죄송합니다. 제가 아까 그 창에서 제가 클릭을 잘못해서 그 무한 로딩이 떠버렸어요. 그래서 재접속하겠습니다. 다시 입력해야 되나? 설마?
이거 이렇게 하고 다시